모두가 최선을 다했지만 저희가 부족했습니다. 특히 제가 부족했습니다. 박근혜 정권의 경제실패, 군사실패, 우정부패에 대한 국민의 분노하는 인심을 제대로 대변하지 못해 참으로 공부스럽습니다. 누구를 탓할 것 없이 저희의 부족함을 깊이 성찰하고 절체절명의 각오로 다시 시작하겠습니다. 이 시련을 약으로 삼겠습니다. 길게 보면서 더 크게 대입하고 더 크게 통합하겠습니다. 더 강하고 더 유능한 정당으로 혁신해서 국민의 삶을 지키겠습니다. 이번 선거대가는 저희의 부족함에 대한 유권자들의 실책일 뿐 박근혜 정권과 새누리당의 연계부를 한 것이 아닙니다. 만약 박근혜 정권과 새누리당이 인심을 호도하면서 불법 정치자금과 경선 및 대선자금 관련 부정부패를 협회하거나 세월호 참사의 진상규명을 가로막으려 한다면 우리 당은 야당답게 더욱 강력하고 단호하게 맞서 싸울 것입니다. 박근혜 정권과 새누리당의 축하와 함께 경고합니다. 우리 당이 대비한 것일 뿐 국민이 대비한 것이 아닙니다. 우리 당은 이번 선거 결과에 의하지 않고 국민과 함께 할 것입니다. 특히 국민의 삶을 지키는데 한 걸음도 물러서지 않을 것입니다. 감사합니다.